ดีค่ะ วันนี้แอลก็พามากินอาหารที่ร้านอาหารนะคะ หลังเลิกงานแล้วก็รู้สึกหิวมากเลยนะคะวันนี้ ก็เลยสิมานั่งกินผัดซีอิ๊วเนาะค่ะเนาะ ยายแอลเอิ้นผัดซีอิ๊วดอก แต่ว่าเขาเจ้าเอิ้นโฮฟันเนาะ โฮฟันฟราย โฮฟันฟรายซีฟู้ดพะนะ นั่นล่ะ ก็เป็นเส้นใหญ่หั่นล่ะค่ะ ยายแอลน่ะบ่กล้าถ่ายรูป บ่กล้าถ่ายคลิปหลายตอนกินนะคะ ก็เลยถ่ายมาแค่นี้อะค่ะ แล้วก็อีหยังนี่ เขาเอิ้นว่าซาว โอ้ แม่นฮอตซาวซุป เป็นซุปของคนร้านอาหารจีนเนาะค่ะเนาะ ยายแอลมาเทื่อใดต้องกินอันนี้ เพราะว่าชอบนะคะ มันก็จะเป็นเหมือนคล้ายๆกระเพาะปลาล่ะค่ะ แต่ว่ามันบ่แม่น มันคล้ายๆซื่อๆ มันก็สิมีเนื้อปูเนื้ออีหยังในหั่น แล้วก็สิเผ็ดๆฮ้อนๆ นัวๆ อร่อยค่ะ หั่นล่ะ กินข้าวแล้วยายแอลก็มาย่างช้อปปิ้งนะคะ วันนี้น่ะ มาเดินช้อปปิ้งค่ะ มาจ่ายเงินเยอะเลยวันนี้ เพิ่นว่า เว้าปานเจ้าของรวยเนาะ บ่แม่นค่ะ ชีวิตการทำงานเนาะ เวลาเลิกงานก็มาเดิน นี่แหละ มันอยู่ใกล้ห้าง ก็มาย่างช้อปปิ้งเนาะค่ะเนาะ ห้างอยู่นี่ก็หลายค่ะ มันเป็นเขต ตอนลอนดอนมันเป็นเอเรีย เขตนั้นเขตนี้นะคะ ก็จะมีห้างทุกเขตค่ะ แต่ว่าเขตที่ยายแอลอยู่ก็บ่ค่อยมีห้าง แต่ว่าอันนี้ที่ทำงานเนาะค่ะ ห่างจากบ้านประมาณนั่งรถเมล์ 15 นาทีนะคะ แล้วก็มาช้อปปิ้งซื้ออาหารเสริมให้ตัวเอง ซื้อคอลลาเจนเนาะค่ะเนาะ แก้ อันบำรุงผิว บำรุงกระดูกของเรานะคะ เนี่ยค่ะ ตอนนี้มันอยู่ในหม่องลดราคาเนาะค่ะ buy one get one half price ซื้อหนึ่งแถมหนึ่งครึ่งราคาประมาณนี้นะ บ่แม่นซื้อหนึ่งแถมหนึ่ง ซื้อหนึ่งอีกหนึ่งครึ่งราคา เห็นไหมคะ จากนั้นก็มาที่ห้างบูทนะคะ เพื่อจะมาซื้อครีมค่ะ ครีมยายแอลก็หมดเนาะค่ะเนาะ ครีมมันหลายอยู่ ครีมกลางวันกลางคืนก็เยอะ แต่ว่าเซรั่มยายแอลเบิด ยายแอลก็เลยมานะคะ นี่ค่ะ กลับมาถึงบ้านแล้วนะคะ เนี่ย จ่ายไปประมาณ 100 กว่าปอนด์นะคะ มื้อนี้บ่ได้ใช้เงินโดน เพิ่นว่า ย้านรวยเนาะค่ะเนาะ พี่น้อง เว้าโพดโพโอเวอร์ ยายแอลนะ เว้าเล่นซื่อๆเด้อค่ะเด้อ ยายแอลก็โชว์ให้เบิ่งซื่อว่าชีวิตต่างแดนเนาะค่ะ เวลานั้นมันเป็นจั่งใด สิมาโชว์ข้าวให้เบิ่งเนี่ย ข้าวหอมมะลินะคะนี่ ถุงเล็กๆนี่ ยายแอลซื้อมาถุงละ 1 ปอนด์ 50 เพนนี เพราะว่าข้าวยายแอลเบิดพอดี คาแต่เฮ็ดยูทูบ คาแต่เฮ็ดงาน แล้วก็ อันนี้ก็คอลลาเจนยายแอลเนาะ buy one get one half price นี่ ก็สิซื้ออะโวคาโดมา ก็ปกติซื้อเป็นถุงเด้อ อะโวคาโดยายแอลมันสิเป็นถุงตะข่าย มันสิถูกกว่า อันนี้ยายแอลซื้อ เห็นมันถูกเนาะค่ะเนาะ ก็เลยมาซื้อมาสองลูก ซื้อมาจากห้างมาก นี่ก็สิมีผัก ยายแอลก็ซื้อปลาแซลมอนมานำนะคะ สองชิ้นนี่แหละจะมาทำปลาแซลมอนราดนึ่งมะนาวเนาะ ก็ซื้อของมากินนะคะ แล้วก็ของมาดูแลตัวเองค่ะ ก็จะมีไอ้สีย้อมผมนำนะคะ ยายแอล สีย้อมผมยายแอลก็มีเนาะค่ะเนาะ ค่ะ แล้วก็จะเป็นครีมนัมเบอร์ 7 นะคะ ที่ยายแอลใช้เป็นประจำมาละค่ะ